和韩国的专业专科医院。自从2009年开始，在韩国政府的支持下，韩国的医疗观光业招揽外国患者成为合法化。到韩国医疗观光的游客的数量出现逐年递增现象。据2013年韩国保健研究所统计，医疗观光的游客数量达到21万人次，但实际人数要比统计人数多得多，因此招揽海外患者的医院也是逐年递增状态，至2014年12月约达到2658个。随着以医院和观光结合到一起吸引外国患者的特色医院的增多，韩国食品和化妆品市场也随之增长。那么参与韩国医疗观光的医院又是以什么样的服务引起游客的注意呢？医疗观光的专业人士提议到，医疗手术有可能会产生副作用，所以到海外进行医疗手术时需要当地专业人士的帮助。该院在脊椎疾病治疗方面，不是通过传统的药物治疗或者手术治疗，而是通过独特的非手术治疗方法，吸引着众多海外患者。该院治疗原理是寻找筋骨系统疾患的根本原因，结合患者身体能量治疗，提高身体免疫力。 디스크나 협착이 있는 경우 병원에 가시게 되면 대부분 세 가지 치료를 하게 됩니다. 하나는 수술. 수술은 터져나온 수액을 긁어내는 것. 그리고 이 주저앉은 허리를 여기다가 나사못을 박아서 고정을 시키는 것. 척추 고정술. 이런 수술적인 치료를 하게 됩니다. 약물 치료나 물 치료를 하게 되고, 또 해결이 안 되면 한방 치료를 하게 되는데, 이 근육이 변쪽으로 수축이 되니까 이 틈새가 이렇게 주저앉게 되는데, 세원자연통합병원에서는 여러 가지 자연적인 치료를 통해서 이 근육을 정상으로 회복시킵니다. 이렇게 정상으로 회복이 된 만큼 공간이 넓어지고 압박된 신경이 압박이 풀리면서 건강한 허리를 되찾게 되는 그런 치료를 우리가 온세미로 치료라고 하는데, 칼에 벤 상처가 회복되듯이, 불에 댄 화상이 회복되듯이 허리를 단축시켜서 문제를 일으키는 이런 중심 근육을 순식간에 회복시키게 되면 다시 틈새가 정상으로 회복이 되고, 눌리던 신경의 압박이 풀림으로 해서 다시 건강한 허리를 되찾게 되는 그런 자연치료가 되겠습니다.